風暴韋柏逼近香港，天文台星期五午後調高風力預測，預計星期日將會吹東北風6至7級，漸轉東至東南風7至8級，離岸及高地更加會達到10級風力。星期一風力稍降，初時吹東南風6至7級，稍後將會吹東南風5至6級。天文台預料熱帶風暴韋柏會喺星期五夜晚至星期六初進入本港800公里範圍之內，並且喺星期日最接近珠江口一帶。天文台到時會發出1號戒備信號，並且會考慮喺星期六日間發出3號強風信號。星期五朝早，本港有部分地區落雨。天文台喺朝早11點幾一度發出黃色暴雨警告，其後喺下晝時分取消。